আর আপনারা সারা দোয়া করবা যে আল্লায় আমার টেমাও ঠান্ডা রাখতা, বুঝছইন নি? ইটা লাগি ইটা সব নয়া। এক একজন দে আর না অইলেও 30 থাকি 32 বার কুনু সিন কইয়া দিতে লাগে। আর জানে কয় খালি মাট্টু খালি ঘুরাইতাম, বুঝছইন নি? তা সহ্য অয় না, বুঝছইন নি কথা? বললে এগু তোমার লগে রাখছে, কই যে বেড়া করে আলু গুদি কাটি বাড়ি মারে, সুন্দর করে করা লাগবে। নাটক করতে কইছে। তুই কিলতে পারলে নাটক। আসসালামু আলাইকুম ভিউয়ার্স, নমস্কার। আজকে আমরা একটা নাটক শুটিং করছি এবং করিয়ার। ইটা আজকে তো স্টার্ট করছি আমরা, আগামী কালকে করলে মনে হয় শেষ অই যাইবো নাটকটা। তো এই নাটকটা আপনারা পাইবা টেমাগরম ফেসবুক পেজ এবং টেমাগরম ইউটিউব চ্যানেল 2.0-র মাঝে পাইবা। আপনারা দেখতা পারবা গিয়া, যদি ফলো করইন না, সাবস্ক্রাইব করইন না, করিয়া রাখবা। নাটকটা পাইবা গিয়া আপনার সোমবারে বিকাল 3টার সময় ফেসবুক পেজো পাইবা এবং ইউটিউব টেমাগরম চ্যানেলো পাইবা। আর আরেকটা নাটক আমরা করছিলাম, শুটিং করছিলাম, করিয়া রাখা, যে এক পার্ট আমরা দিলাইছি, আপনারা পাইছইন। ইন্টারভিউ লিয়া করছিলাম আর কি, যে এই কারেন্টর ব্যাপারে। ভালা একটা ভিউজ আর দেখছি, আপনারা ভালা একটা দিছইন, আমরা রেসপন্স দিছইন আপনারা। গতিকে আগামী শনিবারে 3টার সময় টেমাগরম ফেসবুক পেজো এবং ইউটিউব চ্যানেলো পাইবা, এই সেকেন্ড পার্ট আইবো, খুব ভালা। আপনারা দেখবা খুব ফানি ভিডিওটা আর কি। আপনারা খুব আরাম পাইবা, আপনারা মনোরঞ্জন দিবার লাগি আমরা একটু ফানি স্টাইলে নাটকটা করছি। আপনারা যদি কারো খারাপ লাগে, তে ক্ষমা করি দিবা। আর ভালা লাগলে like, comment, share করবা। আজকে যে শুটিংটা চলে আমরা করি, ইটা আবো কালকের দিনে শেষ অইতে পারে বা পরশু লাগতে পারে। ইটা আপনারা সোমবারে পাইবা, মিস নাই। ইটা লাগি আমরা ফেসবুক পেজো আমরা একদিন পরে পরে নাটক দিই। আর প্রত্যেক শনিবারে নাটক আস্তে আস্তে দেই চায় না, প্রত্যেক শনিবারে ইউটিউব চ্যানেলো নাটক পাইবা। ইউটিউব চ্যানেল টেমাগরম 2.0, আপনারা একটু খেয়াল করবা, খেয়াল করিয়া সাবস্ক্রাইব করবা। কিতার লাগি 16-17 জন, 17টা পেজ আমার নামে, টেমাগরমর নামে এবং এক সেম ফটো লাগাইয়া রাখি দিছইন। আপনারা দেখবা, আমার ইটা 4000 প্লাস সাবস্ক্রাইবার আছে। আপনারা নাটকর ভিতরে ঢুকিয়া দেখবা, ওটা আমি পেজ দেখি আপনারা সাবস্ক্রাইব করবা। আর আজকে আমাদের শুটিং আইছি, ও আমার জমিনে মাথা, তাইন তো ভালা একটা পার্ট নিছে, তার উপরে কেস অই গেছে আইজ। সালামু আলাইকুম। গেছে নাটকো আমরার তো আমার হালত খারাপ আছলো, আস্তা পথ আইতাম পারছি না। কুনু সুরত আইয়া জাগাত ইন্টারভিউ দিছি, আর ইগুত আমার উপরে পুরা কেস, দেখবা সারায় আমারে সাহায্য করবা। তাইন পুরা কেস মারিয়া বইছইন, রাইত ঘুমাইতাম নায়, আপনারে থুড়া সাহায্য করবা, অতটুকু আমার। আমার স্বামী ভাই আইছইন, কও কিছু কও, আসসালামু আলাইকুম। ভিউয়ার্স সকলরে আর কিতা কইতাম, আমি মাতু জানি না রে ভাই। আমারে বেটায় মুরব্বি বানাইয়া থই দিছইন আমারে। আচ্ছা, আচ্ছা, মাতো কিছু আমার। হ্যালো ভিউয়ার্স, আজকের ভিডিওটা বহুত, মানে সুন্দর অইছে, ক্রেজি অইবো, গিয়া দেখিও, আর মিস করিও না এই ভিডিওটা। কিছু কও। ও তাইন মাতিবা, তান মাথা হুনো ভালা করি, তান নাটকো মাথা বেড়াছেড়া লাগি যায়, বুঝছো নি? এমনি সুন্দর সুন্দর, এমনি দেখতে সুন্দর সুন্দর সুন্দর। কিছু মাথা খালি বেড়াছেড়া হয়। Handsome, handsome. আসসালামু আলাইকুম ভিউয়ার্স। আজকে মানে শুটিং বার অইছে, আর শুটিং করিয়া বর্তমানে আবার চলের শুটিং, আর শেষ অইবো মানে কালকে কিমান শেষ অইতে পারে, আবার ইটা শেষ অইতো না। আর ভিডিওটা দেখতে থাকলে ভিডিওটা বেশি শেয়ার করবা, টেমাগরম পেজটা দেখতে থাকলে ভিডিওটা ফলো করবা, লাইক করবা, কমেন্ট করবা। আর ও জায়গা, আসসালামু আলাইকুম। আপনারা কেমন আছেন? অবশ্যই ভালোই থাকবেন। আর আমরার লগে দোয়া করবা আশা করি। আর আমরা তো ডাইরেক্টর সাবর উপরে একলা প্রেশার পড়ি যায় খুব বেশি। আর একলা প্রেশার অওয়ার কারণে তাইন তো আমরার হকলতা কইয়াও দিতে লাগে, আর সবতা করিয়াও দিতে লাগে। আমরা তো নয়া, আর বেশি দিন নাই, মোটামুটি কয়েকটা দিন আমরা তান লগে কাজ করলে আল্লাহর হুকুম আমরাও কাজ শিখিলাইমু। আর দয়া করি আমরারে ভালা লাগবো অবশ্য, আর like comment share করবা। আর আমরার পেজটা টেমাগরম পেজটা আমরা ফলো করবা। আর ইউটিউবো আছে টেমাগরম 2.0, ওটা সাবস্ক্রাইব করবা আমরার চ্যানেলটা। তো নমস্কার এবং সালাম আলাইকুম ভিউয়ার্স। তো আপনারা কিতা অবশ্যই ভালা আছো। তো আজকে আমরা একটা শুটিং করলাম, তো শুটিংটা অনেক ভালো অর ভিডিওটা। তো তোমরা ভিডিওটা দেখবা যখন আমরা আপলোড করমু টেমাগরম পেজ এবং ইউটিউব চ্যানেল টেমাগরম 2.0 ইউটিউব চ্যানেল দেখবা। আর কিন্তু অত গরমর মাঝে যে শুটিং করিয়ার খালি শুধুমাত্র আপনারার লগে, আপনারারে একটু এন্টারটেইনমেন্ট দেবার লগে। তো আমরারে সাপোর্ট করি যাইবায়। আর আমরা এখন নতুন, আমরা একটু একটু ভুল ত্রুটি অইবো, তো ইটা দিল থাকি মাফ করবা তুমি। এন্টারটেইনমেন্ট বানাইস না, গরমে টেমা গরম অইয়া আছে, বুঝছো নি? জানে কর আমি খুললেই যাম বলতা, বুঝছো নি? ওই গরম আর তুই যা। ভিউয়ার্স, তারা ওরা মাঝে মাঝে রাখি কিতলাই কিছু বাচ্চারা সিন আছে, আপনারা কইতা পারেন কিমান স্কুলো পড়া ছাত্র কিতলাই রাখছি। তার স্কুলর যে সময় ফাঁক থাকে, গ্যাপ থাকে, ও সময় যদি কুনু নাটকর সিন থাকে, তো তারে আমরা ঢুকাই। আর বিশেষ করি আমার নাটক তো প্রত্যেক রবিবারে থাকে শুটিং, রবিবারে তার স্কুল থাকে না হিসাবে তারে মাঝে মাঝে নেই আমরা। আর আপনারা সারা দোয়া করবা যে আল্লায় আমার টেমাও ঠান্ডা রাখতা, বুঝছইন নি? ইটা লাগি ইটা সব নয়া, এক একজন দে আর না অইলেও 30 থাকি 32 বার কুনু সিন কইয়া দিতে লাগে। আর জানে কয় খালি মাট্টু খালি ঘুরাইতাম, বুঝছো নি? তা সহ্য অয় না, বুঝছো নি কথা? বললে এগু তোমার লগে রাখছে, কই যে বেড়া করে আলু গুদি কাটি বাড়ি মারে, সুন্দর করে করা লাগবে, নাটক করতে কইছে। তুই কিলতে পারলে নাটক। আমরা তো গাছ থাকি আইছি না, আমরা 3-4 বছর কাম করি নাটক অই গেছি, বুঝছো না? হ্যাঁ? আর খাস করি আমার দোয়া করবা, আমার নাটক দেখবা, আর কিতা কইতাম না, বই আমরা, আপনারা বই, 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 বই। আমরা আইজ শুটিং করতে করতে, আজকে টেমা গরম রইছে। শুটিং করতে করতে মুখে দিয়ে তিতা পানি আর পানি আর পানি, বুঝছইন নি? আপনারা যদি সাপোর্ট করইন না, তে তো আমরা এক কাজ। আমরা এখানে এক কাজ, বুঝছইন নি? আপনারা সাপোর্ট করবা, like, comment, share করবা। আসসালামু আলাইকুম, নমস্কার। আমরা মাত শেষ করলাম।